మీరు ట్రాక్టర్ డీలర్ అయితే మీ సేల్స్ పెరగడం కోసం ఇలాంటి కెనోపీ టెంట్స్ని వాడండి. మీ విలేజ్లో డీలర్స్ దగ్గర, నెట్వర్క్ దగ్గర ఎక్కడంటే అక్కడ ఈ టెంట్లు పెట్టుకుంటే మీ ట్రాక్టర్కి పబ్లిసిటీ పెరుగుద్ది, డీలర్ పబ్లిసిటీ పెరుగుద్ది. దీనిపైన డీలర్ పేరు, ఫోన్ నెంబరు, కంపెనీ పేర్లు, లోగోలు అన్నీ ప్రింట్ చేయిస్తాం. ఇది కంప్లీట్ వాటర్ ప్రూఫ్, వాషబుల్, హీట్ ప్రూఫ్, సన్ కంట్రోల్ ఉంటుంది. కనీసం 10 years వాడుకోవచ్చు. కంప్లీట్ ఫోల్డబుల్ మోడల్. దీని లోపల హెవీ స్ట్రక్చర్ ఉంటుంది. ప్రింటింగ్ కూడా మీకు ఎక్సలెంట్ క్వాలిటీ వస్తుంది. మీ ట్రాక్టర్ని కంప్లీట్ హైలైట్ చేయొచ్చు. ఆటోమొబైల్ డీలర్కి ఇది ఒక ప్లస్ పాయింట్ అని చెప్పుకోవచ్చు. డీలర్ సేల్స్ పెరగాలంటే మాత్రం ఇలాంటి అంబ్రెలాసు, కెనోపీ టెంట్స్, అడ్వర్టైజింగ్ ప్రొడక్ట్స్ ఉండాలి. ఇవన్నీ కూడా మేము ఇండియా అంతా కూడా సప్లై చేస్తాము విత్ ప్రింటింగ్ అండ్ డిజైనింగ్తో. జస్ట్ ఒక ఫోన్ కాల్ చేయండి 9246372692.